아보카도 근본 레시피. 갬성 넘치는 오픈 샌드위치 만들어요. 밀폐 용기에 3일 정도 숙성했는데 서걱서걱, 소리부터 싸늘하다. 그래도 시작했으니 가보자고. 하나도 안 으깨져서 실패. 역시 안 되는 건 안 되는 거구나. 2차 시도. 이번에 꿀팁대로 수박 종이봉투에 숙성. 시도 한 방에 쏙 말랑말랑 잘 익었어요. 아보카도 회 떠서 풍미빵 토스트에 올리고 허브솔트랑 후추 뿌려서 으깨줘요. 예쁘게 빗어주고 베이컨 올리고 치즈는 토치로 녹이기. 술안 올리면 완성. 먹어볼게요. 노른자 터뜨릴 때 제일 짜릿해요. 맛은 베이컨 없었으면 낼 뻔.